ఆట పాటలే పాఠశాలలేగా పసితనం కష్ట నష్టాలు బరువు బాధ్యతలతో సతమతం నింగికెగరాలనే ప్రతిమది ఆశయం తోడు మనముంటే అవునులే అది నిజం ఆట పాటలే పాఠశాలలేగా పసితనం కష్ట నష్టాలు బరువు బాధ్యతలతో సతమతం. నా పేరు అర్జున్. నేను చదువుకుంటలేను. ఎవరైనా బుక్స్ ఇస్తే చదువుకుంటాను. నా పేరు అక్షయ. నేను చదువుకుంటలేను. నా దగ్గర డబ్బులు లేవు కాబట్టి చదువుకుంటలేను. ఫీజు కట్టలేక మా మమ్మీ డాడీ మర్చిపోయి చేస్తున్నారు. నా పేరు మోహన్. నాన్న చనిపోయిన కాబట్టి నేను పనికి వస్తాను. ఎవరైనా చదివిస్తే నేను చదువుకుంటాను. వీళ్ళని ఇలాగే వదిలేద్దామా లేదా వీళ్ళ కోసం ఏదైనా చేద్దామా? అవుతుంది అది సాధ్యం వారి వింటే మనముంటే. అవ్వని పని ఉందా సాయం చేసే మనసుంటే. అందిస్తే చాలు చేయుతే కొంత గోరంతా. అది తెచ్చేనంట వెలుగులే కొండంతా. ఆట పాటలే పాఠశాలలేగా పసితనం కష్ట నష్టాలు బరువు బాధ్యతలతో సతమతం.